เปิดครัวซากุระ แต่ละมื้อแต่ละเว็นของแม่ครัวข้อย บ่ว่าสิเฮ็ดเวียกเฮ็ดงานเมื่อยปานใด สิ่งที่ขาดบ่ได้ก็คือเสียงเพลง บ่ว่าสิย่างเสิร์ฟอาหารให้ลูกค้าเมื่อยปานใด ในเมื่อใจมันฮัก ได้ยินเสียงเพลงก็บ่ได้ ย้อนใส่ว่าซั่น กวาดพื้นก็ย้อน เก็บขยะก็ย้อน ย่างก็ย้อน ฟ้อนไปตามเสียงเพลง โดยเฉพาะแม่ครัวอื่น ตัวตึงของบ้านแจ้ง สงสัยปีหน้าสิได้ปิดร้าน พาไปขึ้นฮ้านหมอลำ นี่แหละเนาะความสุขเล็กๆน้อยๆของคนเฮา แต่ละมื้อแต่ละเว็น ข้อยก็พอได้คลายเครียดไปนำ หรือสิเครียดกว่าเก่าก็บ่ฮู้ จบจากเสียงเพลงเสียงลำแล้ว สิพามาเบิ่งปูนาดองมันๆ สูตรของยายราตรี เห็นแล้วก็อยากเอาข้าวเหนียวมาจ้ำ มื้อนี้สิพามาเบิ่งเมนูตำปูนาดองทรงเครื่อง พวกเจ้าก็เบิ่งติล่ะ ปูนาดองของร้านเฮา มีแต่โตมันๆเต็มกระดอง พร้อมเครื่องเคียงอีกหลายอย่าง มื้อนี้สิโชว์ฝีมือโดยแม่ครัวตา ตัวตึงของบ้านโจทย์ ว่าแล้วแม่ครัวตาก็บ่รอช้า หว่านบักพริกลงไปในครก พร้อมผงนัวอีกเคิ่งทัพพี ครกนี่ลูกค้าบอกว่าขอเผ็ดพอดี เผ็ดพอดีของลูกค้ากับเผ็ดพอดีของคนตำ สิเผ็ดส่ำกันบ่น้อเนาะ ข้อยละคิดยาก หลังจากนั้นแม่ครัวตาก็ใส่บักเขือเคี่ยลงไป ตามด้วยน้ำบักนาว แล้วก็โคเลโคเลให้เครื่องมันเข้ากัน ขั้นตอนต่อไปก็สิใส่เส้นบักหุ่ง เส้นบักหุ่งของทางร้านเฮา สิเป็นเส้นสับมือเอา บ่แม่นเส้นขูด หลังจากนั้นสิใส่เม็ดกระถินลงไป ผู้ใดบ่มักกินก็บอกทางร้านได้ ทางร้านสิบ่ใส่ลงไป ขั้นตอนต่อไปสิตักใส่จานที่เฮาจัดเตรียมไว้ สำหรับผู้ใดที่มักกินอีปูนาดอง บอกเลยว่าเมนูนี้พลาดบ่ได้อีหลี รับประกันความแซ่บนัว ปูนาดองหอมๆ กินกับน้ำปลาแดกแซ่บๆนัวๆเข้ากันอีหลี ในจานนี้นอกจากสิมีอีปูนาดองแล้ว เฮายังมีหอยเชอรี่ ขนมเส้น แล้วก็ไข่เค็มให้พร้อม บอกเลยว่าผู้ใดได้กินก็ต้องติดใจ เพราะว่าสูตรปูนาดองของเฮาบ่คือผู้ใดอีหลี อยากให้มาลองชิม บ่ผิดหวังแน่นอน